హాయ్ రా. హాయ్ రా. పొద్దున్నుంచి కనిపించట్లే, ఎక్కడికి వెళ్ళావు? అవునరా, ఎక్కడికి వెళ్ళావు? మా అమ్మతో బయటికి వెళ్ళేసి వచ్చారా? అందుకేనా కొత్త చొక్కాలో మెరిచిపోతాను? అవునరా, మా అమ్మ 2000 పెట్టి కొనిపించింది. లేకపోతే వీడిలా మాసిన చొక్కా వేసుకోమంటావా? వీడు మారడు, వీడి బతుకు మారదు. ఛీ, రారా మనం వెళ్దాం. మా మా ఏమ్మా మహాతల్లి, అసలు బతికే ఉన్నావా? చెప్పు నానా. అన్నం తెచ్చిపెట్టు. తెస్తున్నా. నానా, ఇంకా ఎన్ని రోజులు ఇలా ఖాళీగా ఉంటావు? ఏదైనా పని చేసుకోవచ్చు కదరా. నాకు తెలుసు, నాకు ఎప్పుడేం చేయాలో. అది కాదురా. తెలుసుంటున్నా కదా. ముందుకి నుంచి లేచి వెళ్ళిపో, నేను చూస్తేనే అసహ్యమేస్తుంది. వీడు మారడు, వీడి బతుకు మారదు. ఛీ. కన్నా, ఏంటి? నానా, నా చేతులకి గాజులు కొని పెడతావా? ఏంటి, గాజులు కొనిపెట్టాలా? సరిగా మందులకి డబ్బులు లేవు కానీ ఇలాంటి సోకులకేం తక్కువ లేదు. ఏంటి, గాజులు కొనిపెట్టాలా? సరిగా మందులకి డబ్బులు లేవు కానీ ఇలాంటి సోకులకేం తక్కువ లేదు. మా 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 నా చిన్ని తల్లి చూడవే, నా చిట్టి తల్లి చూడవే, నా బుజ్జి కన్నా ఓసారైనా కళ్ళే విప్పి చూడవే, నా బంగారు మాట్లాడవే. మా అన్నం తెచ్చిపెట్టు. నన్ను క్షమించమ్మా, నన్ను క్షమించు అమ్మా, నన్ను క్షమించు. అమ్మా అమ్మా. అరే, వాడు ఎలా ఉన్నాడో ఏంటరా, వాళ్ళ అమ్మ కూడా లేదు. వాడికేం రా, బానే ఉంటాడు. సంతోషాన్ని మాత్రం పంచుకోవడం ఫ్రెండ్ కాదురా, బాధల్లో కూడా తోడుండే ఫ్రెండ్ రా. సరే వెళ్దాం పద. రే రే కన్నా, లేరా, రే రే లేరా కన్నా, లే. రే, వాడికి అన్నం తెచ్చిపెట్టు. ఏమ్మా మహాతల్లి, అసలు బతికే ఉన్నావా? అన్నం తెచ్చిపెట్టు. నీ పాడే జోలకు చూసావు అంతే చాలంట.
నీ పసివా రే ఎక్కడికి వెళ్తున్నావురా? వీడు మారడు వీడి బతుకు మారడు. రే మన ఏదో బతుకు గురించి మాట్లాడావు కదా, ఒక మనిషి బతుకు వాడు వేసుకున్న చొక్కాతోనో లేక వాడుకున్న స్తోమతోనో పోల్చకరా. ఎందుకంటే ఆ బతుకు అనే పదానికి ప్రాణం పోసి జన్మనిచ్చిన ఒక కన్న తల్లితో పోల్చు. నీ బతుకైనా నా బతుకైనా ఎవరి బతుకైనా మారాలంటే ఒక కన్న తల్లి వల్లే సాధ్యమవుతుంది. కన్నా విడలేక నిన్ను విడిపోయి ఉన్నా కలిసేలేనా నీ శ్వాసలోన మరణాన్ని మరచి జీవించి ఉన్నా ఏ చోట ఉన్నా నీ ధ్యాసలోన నిజమై నే లేకున్నా కన్నా నిన్నే కలకాలం ఒకలాగే నడిచేనా కలతను రానీకు కన్నంచనా కసిరే శిశిరాన్ని వెలివేసి త్వరలోన చిగురై నిన్ను చేరనా అమ్మా అమ్మా నీ పసివాణమ్మా నువ్వే లేక వసివాడానమ్మా అడుగే నీతోనే నడి చూస్తున్నా అద్దంలో నువ్వే కనిపిస్తున్నా అయ్యో వెళ్ళిపోయావే నీలో ప్రాణం నా చిరునవ్వే అమ్మా ఇకపైనే వినగలనా నీలాలి పాట వెన్నంటి చిరుడాలై జన్మంతా కంటి నీటితోనే నీ కడుపు నింపుకో ఒంటరితనమే తోడుగా నడక నేర్చుకో సింహరాశిలో పుట్టిన సూర్యుడే నీవురా నిన్ను మోసి కన్నా ఆశలే నీకు దివెనవగా అందరి కంటి కాంతిగా మారి ముందుకు సాగరా అమ్మా గాజులు తెచ్చాను, చేయిటివ్వు. అని పిలిచి పిలిచి గుండె పిండకురా ఆకలని ఏడ్చి నన్ను ఏడిపించకురా నవమాసాలు మోసి తన ప్రాణాన్ని పణంగా పెట్టి ఆ నొప్పిని బాధను భరించి మనకు సంతోషంగా జన్మనిస్తుంది. కానీ మనం మాట్లాడే మాటలు ఆ నొప్పిని బాధని మాత్రమే మిగిలుస్తున్నాయి. తన కొడుకు చిన్నప్పుడు బుడిబుడి నడకలు వేస్తున్నప్పుడు కింద పడితే ఆ తల్లి పేగు కోత విలువెల్లాడిపోతుంది. కానీ ఇప్పుడు అదే తల్లి కింద పడితే చూసి చూడనట్టు వదిలేసి వెళ్ళిపోతున్నాము. ఈ ప్రపంచంలో స్వచ్ఛమైన ప్రేమ దొరుకుతుంది అంటే ఒక అమ్మ ప్రేమ మాత్రమే.